గైస్, వెల్కమ్ టు న్యూ వ్లాగ్. ఈరోజు రైడ్ వచ్చేసి బుగ్గా వాటర్ ఫాల్స్కి నేను సంజయ్ ఇప్పుడు స్టార్ట్ అవుతున్నాం. టైం వచ్చేసి టైం ఎంతరా, టైం వచ్చి 11:50 అవుతుంది. ఇప్పుడు స్టార్ట్ అవుతున్నాం. ఇది మన ఎక్కడ దగ్గర అంటే ఇబ్రాహీంపట్నం దాటిన తర్వాత మాల్ వస్తుంది కదా, అక్కడ అనమాట బుగ్గా వాటర్ ఫాల్స్. బైక్ మీద కలుద్దాం. ఎల్బినార్ రీచ్ అయిపోయాం. టైం వచ్చేసి 12:45 అవుతుంది. ఎల్బినార్ రీచ్ అయ్యాం. ఇక క్యూలప్ చేస్తున్నాం అనమాట. సో ఎల్బినార్ నుంచి డైరెక్ట్ ఇబ్రాహీంపట్నం. ఇంకా ఇబ్రాహీంపట్నం దగ్గర చూస్తే స్టాప్ చేస్తే ఎక్కడైనా ఛాయ్ తాగి ఇంకా స్టార్ట్ అయిపోతుంది. రైట్, ఇప్పుడే తుర్కెంజల్ దాటినాము. మొత్తం వాన పడ్డది, ఇంతసేపు ఆగినాం అనమాట. ఇప్పుడే తగ్గింది, మళ్ళీ స్టార్ట్ అవ్వాలి. ఇక్కడ నుంచి ఇంకా హాఫ్ డిస్టెన్స్ ఉందన్నమాట. మేము వచ్చిన డిస్టెన్స్ ఇబ్రాహీంపట్నం మాల్, అక్కడ నుంచి లెఫ్ట్. సో ఇంకా చూస్తా, ఛాన్స్ ఉంటే వ్లాగ్ చేస్తా, లేకుంటే డైరెక్ట్ అక్కడ కలుద్దాం. సీ యూ. ఫైనల్లీ రీచ్డ్ మాల్. ఈ బ్యాక్ రోడ్, ఇది నాగార్జున రూట్ అనమాట. ఇప్పుడు నేను ఇక్కడ లెఫ్ట్ తీసుకోవాలి. ఇక్కడ నుంచి లెఫ్ట్ డైరెక్ట్ బుగ్గా వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోయి అక్కడ స్టే చేద్దాం అనుకుంటున్నాం. కుదిరితే అక్కడ వ్లాగ్ చేస్తా. సీ యూ దేర్. సింగిల్ రూట్ సూపర్ అవుతుంది. స్కేరీ అట్లా ముందు కమాన్ నుంచి లెఫ్ట్ తీసుకోవాలి. ఇక్కడ గుడ్ మార్నింగ్ గాయ్స్. ఇది డే 2 అంటే డే 2 కాదు, డే 1 ఇది. నైట్ 11:53 కదా బయలుదేరింది. అట్లా చూసుకుంటే డే 2 బుగ్గా వాటర్ ఫాల్స్ వచ్చేసినాం. అక్కడ కనిపిస్తుంది కదా టెంపుల్, అది బుగ్గా నరసింహస్వామి టెంపుల్ అనమాట. ఇక్కడ నుంచి మనం లోపలికి వెళ్ళాలి, ఇటువైపు అనమాట వాటర్ ఫాల్స్ లోపలికి. ఆ కొండల్లోకి వెళ్ళిపోవాలి. ఆ లోపల హంట్ చేసుకోవాలి ఇప్పుడు వాటర్ ఫాల్స్ని. లాస్ట్ టైం వచ్చినప్పుడు ఇక చూసినాం, ఎతికినాం, దొరికిపోయింది రూట్. ఇంకా నేను స్ట్రైట్ రూట్, ఒకటే రూట్ పెట్టేస్తా ఎట్లా వెళ్ళాలి ఏంది అనేది. వెనక మంచి కూడా ఎట్లా పడుతుందో మొత్తం మంచిగా మొత్తం చూపిస్తా. కానీ కొండలు కనిపిస్తున్నాయా, అదనమాట స్టోరీ. ఇంకా మనం ఇంకా వాక్ స్టార్ట్ చేస్తాం ఇప్పుడు. మేము యాక్చువల్లీ నిన్న నైటే వచ్చేసినాం. కొద్దిగా ఇక్కడే వెహికల్ ఆపేసి వెహికల్లోనే అనుకున్నాం అనమాట. ఇక ఇప్పుడు లోపలికి స్టార్ట్ అవుతున్నాం. See you there. Finally reached Bugga waterfalls. అక్కడ ఉంది మెయిన్ వాటర్ ఫాల్ బ్యాక్ సైడ్. అక్కడికి వెళ్ళి చూపిస్తా.
ఓ బురద బురద. డేంజర్ ఉంది. అడ్వెంచరస్ అయితే అడ్వెంచరస్ ఉంది స్టోరీ ఇక్కడ. నేను మళ్ళీ నెక్స్ట్ టైం వస్తా. అన్నా జాగ్రత్త, జాగ్రత్త. ఇదే డేంజర్, ఇది ఒక్కటే వచ్చిన దాంట్లో. ఇంకా పైకి వెళ్తున్నాం. వెళ్ళే కొద్దీ వాటర్ ఫాల్స్, వెళ్ళే కొద్దీ వాటర్ ఫాల్స్. క్రేజీ ఎక్స్పీరియన్స్ అయితే ఇది అయితే. బాహుబలి దాంట్లో నుంచి రా. బాహుబలి ఇప్పుడు ఈ పైకి ఎక్కాలి, ఎలా ఎక్కాలి? బ్రో ఈ బైక్ ఎక్కాలి బ్రో. క్రేజీ అంటే క్రేజీ ఎక్స్పీరియన్స్ ఇది. అడ్వెంచర్స్ అన్నీ చేస్తున్నాం మేము ఇక్కడ. అడ్వెంచర్స్ ఇక్కడ చేపలు పట్టుతారు. అబ్బా ఎంత క్లీన్గా ఉన్నాయి బ్రో వాటర్. చేపలు ఇది చూడు, ఏంటి బ్రో అది? ఏదో బ్రో కప్పలు లాగా చేపలు బ్రో, చిన్న చిన్నగా ఉన్నాయి. చేపలు చేపలు అయితే నీళ్ళు బ్రో, నీళ్ళ మీద చేపలు. ఇక్కడ టెంట్ వేసుకొని వండుకోవాలి బ్రో, ఒక నైట్ స్టే చేయాలి. దేనికి? మస్తు ఉంటుంది. ఇంకా రిటర్న్ అయిపోతున్నాం ఇక్కడ నుంచి, బుగ్గ వాటర్ ఫాల్స్ నుంచి. అంటే ఈ లోపల నుంచి బయటకు వెళ్తున్నాం.
అక్కడ కిందకి వెళ్ళిన తర్వాత కలుస్తుంది. ఇక్కడ నుంచి ఇందాక లాగ్ వేసుకున్నారా బ్రో? ఇటు నుంచి వచ్చినాం మనం. వద్దు, వచ్చిన రూటే బెటర్, తెలిసిన రూట్లో పోవాలి బ్రో. అడ్వెంచర్ చేయాలంటే కొత్త రూట్ లేదు. ఓకే, కింద కలుద్దాం. కొత్త రూట్ నుంచి దిగుతున్నాం. కొండలు, క్రేజీ ఉన్నాయి వాటర్ ఫాల్స్. ఈ వీడియో తొందరగా అప్లోడ్ చేయాలి. అట్లా దిగచ్చు కదా, ఇక్కడి నుంచి కూడా దిగచ్చు. ఇక్కడ నుంచి నేను వెళ్ళలే, ఇది కొత్త రూట్, మొత్తం లోయనే ఉంది. వాళ్ళ నుంచి రిటర్న్ అయినాం. ఇక డైరెక్ట్ రోడ్ మీద ఏమంటాం. ఇక్కడ లంచ్కి ఆగినాం, ప్రశాంతి హోటల్ డాబా. ఇక్కడ మాల్ దాటిన తర్వాత ఇక్కడ తినేసి ఏమన్నా ఉంటే బిర్యానీ అలానే బయట గుద్దేసి డైరెక్ట్ ఇంటికి ఇంకా రిటర్న్. లోపల కలుద్దాం. ఫైనల్లీ ఎల్బినార్ వచ్చేసినాం. ఇక వనస్థలిపురంలో చిన్న పని ఉందన్నమాట, ఇక డైరెక్ట్ ఇంటికి రిటర్న్ అయిపోతాం. బ్లాగ్ ఏం చేయట్లే, కొద్దిగా ఎండగా ఉంది, అట్లనే ఇంకా కొట్టుకుంటూ వెళ్ళిపోతున్నాం వీడియో. ఇంటి దగ్గర కలుద్దాం. బాయ్. హాయ్ గైస్, ఫైనల్లీ ఇంటికి అయితే వచ్చేసినాం. బుగ్గ వాటర్ ఫాల్స్ గురించి చెప్పాలంటే చాలా అంటే చాలా బాగుంది. అందరూ వెళ్ళి ఒకసారి చూడండి. మంచి వీకెండ్ రైడ్స్ అయితే మస్తు చేయొచ్చు. అక్కడ క్లైమేట్ కూడా మంచిగా ఉందన్నమాట. ఇంకేం లేదు, ఇంకో కొత్త రైడ్లో కలుద్దాం. అంటిల్ దెన్ సీ యూ ఇన్ ది నెక్స్ట్ వ్లాగ్. బాయ్. హాయ్ గైస్, చాలా రోజుల తర్వాత మళ్ళీ. ఫస్ట్ ఆఫ్ ఆల్ అందరికీ హ్యాపీ న్యూ ఇయర్. ఇంకా ఏం చెప్పాలి, యాక్చువల్లీ ఇప్పుడు మీరు చూస్తున్న వ్లాగ్ ఇప్పుడు ఇంకా ఎడిట్ అవుతుంది. నా ట్రబుల్ ఇచ్చింది అనమాట ల్యాప్టాప్. సర్వీస్ సెంటర్కి తీసుకెళ్ళి వచ్చాము. ఈరోజు ఆల్మోస్ట్ కంప్లీట్ అయిపోతుంది. బ్రో కంటిన్యూ చేస్తున్నాడు. ఇంకా నేను కూడా పక్కనే ఉన్నా, కానిస్తున్నా. లాస్ట్ ఇంకా ఈ బిట్టు పెట్టేసి అందరికీ విషెస్ చెప్పేసి కాస్త సబ్స్క్రైబ్ చేయండి, కమెంట్ చేయండి, మీ తెలుగు మోటోవ్లాగర్ని సపోర్ట్ చేయండి. బుగ్గ వాటర్ ఫాల్స్ గురించి చెప్పాలంటే చాలా అంటే చాలా బాగుంది. అందరు ట్రై చేయండి. వీకెండ్ రైడ్స్ ఇంకా క్యాంపింగ్ అవి అయితే అక్కడ బ్రహ్మాండంగా చేయొచ్చు. ఎవ్వరు ఉండరు, ఇంకోటి షాప్స్ కూడా ఉండవు అక్కడ. అన్నీ మనం ఇక్కడ నుంచే తీసుకెళ్ళి ప్లాన్ చేసుకుంటాం. ఇవన్నీ మీకు ఆల్రెడీ చెప్పుంటాం వ్లాగ్లో. కాస్త సబ్స్క్రైబ్ చేయండి, కమెంట్ చేయండి, సపోర్ట్ చేయండి. ఇలానే కొత్త వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటే ఇంకా మంచి కొత్త వీడియోస్ ట్రై చేస్తా. అంటిల్ దెన్ సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్. వన్స్ అగైన్ అందరికీ హ్యాపీ న్యూ ఇయర్. ఇంకా మన ఛానల్ 500K సబ్స్క్రైబర్స్కి దగ్గర ఉంది.